สวัสดีจ้าพี่น้องป้องปาย มากินส้มตำไก่ย่าง ปลาดุกย่างกันจ้า ร้อนๆ จากเตา เฮ็ดตามเฮาเฮ็ดได้ ที่เหลือก็ปล่อยให้เขาอันนี้เอง ไก่ย่างไหมจ้าทุกคน แชร์เลย แชร์เลย แชร์ให้เนี่ยหัวใจออกใหม่ๆ อ้วนๆ เป่งๆ บ่ย่างใหม่ ๆ ไม้ละ 10 บาท ปลาดุกย่าง ตั้งแต่ 10 บาทเลย 20 อย่าง 20 30 ย่างสองเตาสามเตา อันนั้นคืออีหยังทอด อันนี้คือกึ๋น อันนี้หมูยอ หมูยอ หมูยอทอด น้ำมันบ่ดำนี่ แต่ว่ามันหันสีกระทะมันดำ เป็นกระทะเทฟลอน ปลาส้มก็มี แต่ว่าบ่ทันได้ทอดเลย มื้อนี้บ่ได้ทอด ปลาส้มใหญ่ๆ แหม เป็นชิ้นหนาๆ แหม ข่อยบ่มีเวลาทอด ข่อยก็เลยบ่ทันทอด พอมีปลาดุกหลายแล้ว มันก็เลยบ่อยากเอาปลาส้มมาทอดซ้ำกันอีกเนาะ มันสิหลายเรื่องโพด นี่เตาหนึ่งอยู่พี้ แต่ว่าบ่มีของแล้วล่ะ ย่างเสร็จแล้ว เตาก็หลาย ตับย่าง กึ๋นย่าง หัวใจย่าง เนื้อย่าง หนังย่าง มีทุกอย่าง ตูด มื้อนี้ตูดบ่มี ปกติก็สิมีตูดย่าง ตูดบ่มี มันเป็นวันพระแล้วมันเลยบ่มีของ คันวันพระเมื่อวาน 2 วันติดกันเนาะ เขาเจ้าก็สิบ่อันนี้นะ เขาเจ้าก็โรงงานก็สิปิด ไปเบิ่งส้มตำ ข้าวปุ้น ลูกค้าสั่งไว้ 30 ถุง ข่อยเลยว่าเอาไว้ก่อน เพราะว่าต้องบวกล่วงหน้า คันบ่ได้ข่อยเอามาหลายแล้วข่อยขนยาก ร้อนๆ จากเตานะจ๊ะ นี่ แม่ค้าทำทุกวัน ขายทุกวัน โอ้ย โทษ ตับ อันนี้กึ๋นนะจ๊ะ ไม้ละ 10 บาท 10 บาท 10 บาท ง่ายจริง ได้แล้วกับข้าว นี่ไง มันคู่กัน ยังมีส้มตำแซ่บๆ โอเคจ้า ไปก่อน บ๊ายบาย สวัสดีนะคะ